ประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษา ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ตี้เปิดวิทยุฟัง อยู่ตี้บ้านตี้จองตี้หอตี้เฮือน อยู่ตี้บ้าน อยู่ตี้ร้าน อยู่ตี้รถตี้ลา อยู่ต๋ามสวนต๋ามต้งต๋ามนา อยู่ตี้ไหนก็ฟังได้ มาปะกั๋นแล้ว มาปะกั๋นในรายก๋านเสียงธรรมแสงทอง รายก๋านสัพเพเหระปกิณกะใก้แจ้ง ประจ๋ำวันอาทิตย์ตี้ 25 เดือนสิงหาคม พุทธศักราช 2562 วันนี้เป๋นวันเดือน 11 แฮม 10 ค่ำ พร่ำว่าเป๋นวันอาทิตย์ เจิญทุกท่านได้ไหว้พระกั๋นเหียก่อน เปื้อความเป๋นสิริมงคล กับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือน พร้อมแล้ว ไหว้พระพร้อมกั๋นเน่อ ศรัทธาญาติโยมท่านตังหลาย อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งต๋ามสบาย นั่งต๋ามใจ๋ กาว่าจะนอนก็ได้ นอนไว้หั้นก็บ่เป๋นหยัง บางท่านก็ลุกขึ้นมาบ่สะดวกก็นอนฟังหั้น เจิญฮับปอนเหียก่อนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ อยู่ดีสบาย ได้ไหว้พระ ได้ฮับปอน ต่อนี้ไปก็เจิญท่านตังหลาย แป๋งจิตแป๋งใจ๋หื้อต้อม น้อมตี้จะฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา ญาติโยมตังหลาย ก๋านภาวนาคือก๋านทำใจ๋หื้อสงบ เมื่อสงบแล้ว ก็คือทำหื้อฮู้ ก๋านทำหื้อสงบหรือว่าทำหื้อฮู้นี่ ต้องลงมือปฏิบัติ ก๋ายกับจิตสองอย่างนี่ ศรัทธาญาติโยม จะต้องมีความเกี่ยวเนื่องกั๋น ต้องมีความสัมพันธ์กั๋น ความเป๋นจริง สิ่งตี้ว่านี้ เป๋นสิ่งคนละอย่างกั๋น ก๋ายกับจิตนี่ ถ้าภาษาพระเปิ้นฮ้องเป๋นฮูปกับนาม ฮูปก็เป๋นส่วนนึ่ง เสียงก็เป๋นส่วนนึ่ง กลิ่นก็เป๋นส่วนนึ่ง รสก็เป๋นส่วนนึ่ง โผฏฐัพพะหรือว่าสัมผัสก็เป๋นแถมส่วนนึ่ง ธรรมารมณ์ก็เป๋นแถมส่วนนึ่ง แต่ละอย่างนี้เปิ้นก็เป๋นคนละส่วนกั๋น แต่ต้านก็หื้อเฮาฮู้จักเปิ้น แยกสิ่งเหล่านี้ พิจารณาสิ่งเหล่านี้ สรุปก็เป๋นสุขพ่อง เป๋นตุ๊กข์พ่อง สุขเกิดขึ้นจากก๋านตี้เฮามีสุขเวทนา ตุ๊กข์มันเกิดขึ้นมา อันนี้เปิ้นก็ฮ้องว่าเป๋นทุกขเวทนา เรื่องสุขกับเรื่องตุ๊กข์ ต้านก็จัดไว้เปื้อจะแยกมันออกจากจิต จิตก็คือผู้ฮู้ เวทนานั้นก็คืออาก๋านตี้สุขหรือว่าตุ๊กข์ ชอบหรือว่าบ่ชอบ อย่างนี้เป๋นต้น เมื่อจิตของเฮาเข้าไปเสวยในอาก๋านหมู่นี้ เปิ้นฮ้องว่าจิตของเฮาเข้าไปยึด หรือว่าเข้าไปหมายมั่น หรือว่าสำคัญมั่นหมายในความสุขนั้น คือความตุ๊กข์นั้น ในความตุ๊กข์นั้น ก๋านตี้เฮาเข้าไปหมายมั่น อันนั้นก็คือเรื่องของจิต อาก๋านตี้สุขหรือว่าตุ๊กข์นั้นก็คืออาก๋านของเวทนา ตี้เป๋นความฮู้ อันนี้เปิ้นฮ้องว่าจิตของเฮานั่น ตี้จื้อว่าสุขหรือว่าตุ๊กข์นั้นเป๋นเวทนา ถ้ามันสุขก็ฮ้องว่าสุขเวทนา ถ้ามันตุ๊กข์ก็ฮ้องว่าตุ๊กขเวทนา ถ้าปกติของจิตเฮาก็บ่สุขบ่ตุ๊กข์ เมื่อเกิดเวทนาเข้ามา ก็เกิดตุ๊กข์อย่างนั้นตุ๊กข์อย่างนี้ เกิดสุขอย่างนั้นสุขอย่างนี้ ก็เกิดสุขเกิดตุ๊กข์ ถ้าเฮามีสติอยู่ เฮาก็ฮู้ว่า เออ อันนี้ฮ้องว่าสุข ตี้เป๋นสุขนั้น มันก็สุขอยู่ แต่จิตฮู้ว่าสุขนั้นบ่เตี้ยง มันก็บ่ไปเอาติดกับสุขนั้น สุขนั้นมีอยู่ตี้ไหน มีอยู่ แต่มันอยู่นอกจิต บ่มีผังอยู่ในดวงจิต แต่ก็ฮู้ได้ชัดเจน ญาติโยม เมื่อตุ๊กข์เกิดขึ้นมา ถ้ามันแยกเวทนาได้ มันก็บ่ฮู้จักตุ๊กข์ หรือว่าถ้าว่าฮู้จักตุ๊กข์ แต่ว่าจิตมันก็เป๋นจิตเวทนา มันก็เป๋นเวทนา จิตนั้นจะบ่ไปยึดตุ๊กข์มาแบกไว้ว่าตุ๊กข์ ว่าอันนี้มันตุ๊กข์ อันนี้เพราะว่าเฮาบ่ได้ไปยึดไปถือ บ่ได้ไปสำคัญมั่นหมาย กำกล่าวตี้ว่าองค์พระพุทธเจ้าอริยะเจ้าตังหลายของเฮา ต้านตัดกิเลสแล้ว ต้านฆ่ากิเลสแล้ว บ่ใจ้ต้านไปฆ่า แต่ต้านหมด ต้านเสี้ยง หมดซึ่งกิเลส เฮาก็คงบ่มีกิเลส เปิ้นได้กล่าวอย่างอั้น เปิ้นก็สำรวจตรวจตั๋วเอง พิจารณาตั๋วเอง ต้านหมดกิเลส ก็เสมือนว่าต้านได้ฆ่าไปหมดแล้ว ฆ่ากิเลสหมดแล้ว ความจริงต้านก็บ่ได้ฆ่ามัน แต่ต้านฮู้แล้ว ต้านก็ป่อยมันไปเป๋นต๋ามเรื่องของมัน ศรัทธาญาติโยมตังหลาย พระองค์ต้านทรงฮู้ว่าสุขตุ๊กข์นี้มันเป๋นโต้ษ สุขตุ๊กข์ก็เลยมีราคาเต้ากั๋น ฉะนั้นเมื่อสุขตุ๊กข์เกิดขึ้น เปิ้นถึงหื้อป่อยวางไป สิ่งตังหลายหมู่นี้ มันมีราคาเต้ากั๋นตังนั้น เพราะฉะนั้นจิตใจ๋ของเฮาญาติโยม ต้านก็เลยเป๋นสัมมาปฏิปทา หันสิ่งตึงสองนี้ มีตุ๊กข์มีโต้ษเสมอกั๋น มีคุณประโยชน์เสมอกั๋น สิ่งตึงสองนี้เป๋นของตี้บ่แน่นอน ตกอยู่ในลักษณะของธรรมะว่าบ่เตี้ยง เป๋นตุ๊กข์ เกิดขึ้นแล้วดับไป มีแล้วหายไป เมื่อต้านหันอย่างอี้ก็เป๋นสัมมาทิฏฐิเกิดขึ้น เป๋นสัมมามรรค จะยืนจะเตียวจะนั่งจะนอนอย่างใดก็ต๋าม หรือความฮู้สึกนึกกึ๊ดตางจิตนั้นจะเกิดขึ้นมาก็ต๋าม ต้านก็ฮู้ว่าอันนี้เป๋นสุข อันนี้เป๋นตุ๊กข์ ต้านบ่ได้ไปยึด ญาติโยม ก๋านปฏิบัติเจริญสมาธิภาวนานี่เป๋นของสำคัญ ฮู้บ่ดายบ่ปอ ต้องลงมือปฏิบัติ ฮู้เกิดจากก๋านปฏิบัติตี้จิตสงบ กับฮู้ตี้เฮาไปฮ่ำเฮียนมานั้น คนละอย่างกั๋นเลย ญาติโยม ไก๋กั๋นนะ มันไก๋กั๋นนัก ฮู้ในก๋านศึกษาฮ่ำเฮียนนั้น มันบ่ใจ้จิตของเฮาฮู้ ฮู้แล้วก็เก็บไว้ ญาติโยม เก็บไว้เปื้อหื้อมันเสีย เสียแล้วก็ บางทีก็ป่อยอารมณ์ออกมา ดีใจ๋เสียใจ๋ ผิดหวังสมหวัง ถ้าเฮาฮู้แล้วเฮาก็ป่อยวาง ฮู้ว่ามันเป๋นอย่างนั้น ก็บ่ลืมตั๋ว เมื่อเถิงคราวตุ๊กข์คราวเจ็บขึ้นมา เฮาก็บ่หลง บางคนกึ๊ดว่า เออ ปี๋นี้เฮาเป๋นไข้ตลอดปี๋ บ่ได้ภาวนาเลย อันนี้ก็เป๋นข้ออ้าง เป๋นกำอู้ของคนตี้บ่เข้าใจ๋ คนเป๋นไข้เนี่ย คนบ่สบายเนี่ย สมควรตี้จะขจายเฮ่งภาวนา อันนี้ ยิ่งไปอู้ว่าเฮาบ่มีเวลาภาวนาเหียเลย เฮาบ่มีเวลาไหว้พระ เฮาบ่มีเวลาปฏิบัติ ญาติโยม ความเจ็บมันเกิดขึ้นมา ความตุ๊กข์มันเกิดขึ้นมา ความบ่ไว้ใจ๋ในสังขารหมู่นี้ มันก็มีมาแล้ว ก็ยังบ่เข้าใจ๋ว่าเฮายังบ่ได้ภาวนา แต่ครูบาอาจ๋ารย์อริยะเจ้าเนี่ย ต้านบ่ได้ว่าอย่างอั้น ต้านว่า เออ นั่นน่ะ มันก่ำลังถูกตี้ ตี้เฮาปฏิบัติน่ะ เฮาจะเจ็บจะเป๋น เฮาก็เฮ่ง ยิ่งจะต้องเฮ่งฮู้ ยิ่งจะต้องหันสัจธรรม มันเกิดขึ้นบ่าเดี่ยวหั้นเลย ถ้าเฮาไปกึ๊ดอย่างอั้น มันก็ลำบาก ศรัทธาญาติโยม บางคนก็กึ๊ดว่าบ่มีโอกาส มีก้าก๋านก้างาน บ่มีโอกาส บ่มีเวลาตี้จะมาภาวนา เกยมีญาติโยมหลายคน ก็สะเตื้อก็ถามว่า เออ เนี่ยอะหยัง อี้นะ บางทีญาติโยมก็ทำนั่นทำนี่สารพัดอย่าง จ๋นบ่มีเวลา วุ่นไปหมด บ่มีเวลาเข้าวัด บ่มีเวลาไหว้พระสวดมนต์ภาวนา เตื้อก็อาตมาก็ถามว่า เฮามีเวลาทำงาน ตี้ว่าโยมทำอะหยังสารพัดน่ะ โยมมีเวลาหายใจ๋ก่อ โยมก็ตอบว่า เอ้า ก็มีก่า ถ้าบ่หายใจ๋ก็ต๋ายก่าต้าน ตี้ว่าเฮาทำงานมันยุ่ง งานสารพัด อันนี้เฮาห่างไป ไก๋ไป ความเป๋นจริงเรื่องก๋านปฏิบัติ ก็เป๋นเพียงแค่ลมหายใจ๋ เป๋นเรื่องของจิต เรื่องของความฮู้สึก บ่ใจ้เรื่องตี้จะต้องไปวิ่ง ไปเต้น ไปโลดแล่นอะหยังมากมาย เป๋นเรื่องของความฮู้สึกเต้าอั้น เป๋นเรื่องของลมหายใจ๋เฮาเต้าอั้น ทำงานอยู่เฮาก็มีลมหายใจ๋ไป เฮาพยายาม พยายามแต่ต้องมีสติ พยายามเรื่อยๆ เข้าไป หื้อหันชัดเข้าไป ก๋านภาวนาก็เหมือนเดียวกั๋น ถ้าเฮามีความฮู้สึกอยู่อย่างอี้ จะทำงานอยู่ก็ต๋ามเต๊อะ ศรัทธาญาติโยม มันก็จะยิ่งทำหื้อก๋านทำงานหมู่นั้น ทำอย่างฮู้ผิดชอบชั่วดี ทำอย่างมีสติ อันนี้หื้อเฮาเข้าใจ๋แหมใหม่ญาติโยม เวลาตี้เฮาจะภาวนาน่ะมีนัก แต่ว่าบางทีเฮาฮู้สึกว่าเฉยๆ เข้าบ่เถิง เฮาลองพิจารณาผ่อ นอนอยู่เฮาก็หายใจ๋แม่นก่อ อยู่ตี้ไหนก็หายใจ๋ได้ เยียะหยังมันเถิงบ่มีเวลาเนาะ ถ้าเฮากึ๊ดอย่างอี้ จีวิตของเฮาก็มีราคาเต้ากับลมหายใจ๋ แล้วมันจะอยู่ตี้ไหนก็มีเวลา ความฮู้สึกนึกกึ๊ดเป๋นเรื่องของนามธรรม บ่ใจ้เป๋นเรื่องของรูปธรรม ฉะนั้นเพียงแต่หื้อมีสติอย่างเดียวเต้าอั้น ก็จะฮู้จักฮับผิดชอบอยู่ตลอดเวลา บ่ว่าจะยืนเดินนั่งนอน เวลามันนักอะ เฮาบ่ฉลาดในเรื่องของเวลาเต้าอั้น อันนี้ญาติโยมลองไปพิจารณาผ่อ ถ้าเฮาฮู้จิตเป๋นจิต เวทนาเป๋นเวทนา มันก็แยกกั๋นเป๋นคนละอย่างคนละต๋อน ถ้าจิต จิตมันก็ป๊นไปสบาย อารมณ์มันก็เป๋นอย่างนั้น เป๋นของมันเอง เกิดแล้วดับไป มันเกิดแล้วมันก็ดับไป ดับแล้วก็เกิดมาแถม มันเป๋นอยู่อย่างอั้นญาติโยม เฮาฮู้แล้วเฮาก็ป่อย เป๋นไปต๋ามเรื่องของมันอยู่อย่างอั้น อย่างนี้ฮ้องว่าเป๋นผู้ฮู้หันตวยต๋ามความเป๋นจริง อันนี้เป๋นปัญหา มันก็จะจบตั๊ดนี้ เพราะฉะนั้นญาติโยมแม้เฮาจะยืนจะเดินจะนั่งจะนอน ก็ขอหื้อมีก๋านประพฤติปฏิบัติ มีสติสัมปชัญญะอยู่ตลอดเวลา เรื่องตี้เถิงคราวนั่งสมาธิเฮาก็ทำไป หื้อเฮาเข้าใจ๋ว่าก๋านทำสมาธิ ก๋านเจริญภาวนา ก็เปื้อหื้อเฮาเกิดความสงบ ความสงบนั้นก็จะเพาะก๋ำลังหื้อเฮาเกิดขึ้น บ่ใจ้ว่านั่งสมาธิ เปื้อจะหันอันนั้นอันนี้ เปื้อจะตวยไปปรุงแต่งสิ่งนั้นสิ่งนี้ เปื้อจะตวยไปเล่นอะหยังแถม ก๋านทำสมาธิก็ทำเปื้อหื้อจิตสงบ บ่ใจ้ทำสมาธิเปื้อจะไปเซาะของเล่น มีนั่นมีนี่ ดังนั้นก๋านทำสมาธิก็ต้องทำหื้อสม่ำเสมอ ก๋านเจริญวิปัสสนา ก๋านทำสมาธิ ศรัทธาญาติโยม หื้อปฏิบัติ หื้อหมั่นทำไปนะ แล้วเฮาจะได้ความสงบ ความสงบนั้นก็ทำหื้อเฮาเกิดปัญญา หื้อเฮา แจ้งหื้อเฮาหัน ญาติโยมตังหลาย หื้อเข้าใจ๋ว่าบางทีตั๋วเฮา ชีวิตเฮาเนี่ย เป๋นเหมือนต้นฟืนดุ้นนึ่ง ต้นไม้ดุ้นนึ่ง เป๋นเจื๊อเพลิงต่ออั้น มาจากไหน ญาติโยมตังหลาย บ่มีป้อบ่มีแม่ เฮาก็บ่ได้เกิดมา ธรรมะก็เกิดขึ้น ศีลก็คือป้อแม่ ป้อแม่ของธรรมะ อันนี้คือสงบ หมายความว่าความผิดตางก๋าย ตางวาจา ตางใจ๋นั้น เมื่อบ่มีมันก็เป๋นศีล แล้วมันก็บ่เดือดร้อน เพราะมันมีความผิด ทีนี้เมื่อบ่เดือดร้อน ความสงบระงับก็เกิดขึ้นมา จิตเกิดความสงบขึ้นมา อันนี้ต้านก็เลยว่าศีลก็ดี สมาธิก็ดี ปัญญาก็ดี มันเป๋นตางของอริยะเจ้าตี้เปิ้นจะดำเนินเข้าไปสู่หนตางพระนิพพาน ถ้าอู้หื้อสั้นเข้ามาแถม ศีลก็ดี สมาธิก็ดี ปัญญาก็ดี เป๋นอันเดียวกั๋น ศีลก็คือสมาธิ สมาธิก็คือศีล สมาธิก็คือปัญญา ปัญญาก็คือสมาธิ ก็เหมือนกับบ่าม่วงใบเดียวกั๋น แก่นเดียวกั๋น เนื้อเดียวกั๋น เมื่อบ่าม่วงมีดอกขึ้นมา ก็มีดอกบ่าม่วง เมื่อเป๋นหน่วยน้อยๆ ก็ฮ้องว่าหน่วยบ่าม่วง เมื่อมันใหญ่ขึ้นมา ก็ฮ้องว่าบ่าม่วงแก่นใหญ่แก่นหลวง มอกฮามนี่ก็บ่าม่วงฮาม สุกฮาม ถ้ามันสุกก็ฮ้องว่าบ่าม่วงสุก เป๋นใบก็ฮ้องใบบ่าม่วง เป๋นดอกก็ฮ้องดอกบ่าม่วง เป๋นหน่วยก็ฮ้องหน่วยบ่าม่วง เป๋นต้นก็ฮ้องต้นบ่าม่วง มันก็เป๋นบ่าม่วงนั่นน่ะ ญาติโยม มันก็จะเปลี่ยนไป มันก็จะใหญ่ มันใหญ่ก็มาจากหน่วยน้อย เมื่อมันน้อย มันก็น้อยไปหาใหญ่ จะว่าบ่าม่วงคนละแก่นก็ได้นะ จะว่าใบเดียวกั๋นก็ถูก แก่นเดียวกั๋นก็ถูก ศีลก็ดี ปัญญาก็ดี มันเกี่ยวข้องเกี่ยวเนื่องกั๋น ผลตี้สุดแล้วก็ต้องเป๋นตางเดินไปสู่กระแสของพระนิพพาน บ่าม่วงตั้งแต่เป๋นดอกออกมาเนี่ย มันก็ดำเนินไปเถิงตี้ เถิงเวลา มันก็สุกเนี่ย สุกก็ปอละ อันนี้เฮาหันอย่างอี้ ถ้าเฮาหันอย่างอี้ เฮาก็บ่ว่ามันนะ เขาจะฮ้องเป๋นอะหยังก็จ้างมัน เมื่อมันเกิดขึ้นมาแล้ว มันก็จะแก่ จะเป๋นอะหยังไปก็ตวยต๋ามพิจารณาไปผ่อ บางคนบ่อยากจะแก่ แก่แล้วก็น้อยใจ๋ อันเฮาก็บ่ต้องไปเป๋นบ่าม่วงสุกออกกะ บ่าม่วงมันติดต้น มันจะเป๋นบ่าม่วง มันจะเขียวอยู่ มันจะหนุ่มอยู่หั้นตลอด มันเหมือนบ่าม่วงบ่อยากสุกนะกะ บ่อยากสุกมันก็สุกอะ บ่าม่วงมันต้องสุกอะ นะ ศรัทธาญาติโยม แล้วเฮาจะอยากหื้อบ่าม่วงสุกเยียะหยัง เมื่อมันสุกบ่ตัน เฮาก็เอาไปบ่ม เอาไปอุกเหรอ เนาะ เถิงเฮาจะแก่ เฮาก็บ่ต้องไปจ่มไปน้อยใจ๋ บางคนก็รันทดต่อโจคจะต๋าตั๋วเอง กั๋วว่าตั๋วเก่าจะแก่ ก็เหมือนอาตมาว่าน่ะ บ่าม่วงเนี่ย เถิงเวลามันต้องสุกอะ ถ้ายังอั้นบ่าม่วงสุกก็บ่มีใผกิ๋นน่ะกะ เฮาก็บ่ต้องมากิ๋นน่ะกะ เออ กิ๋นใบบ่าม่วงเหียอย่างเดียว กิ๋นดอกเหียอย่างเดียว กิ๋นหน่วยน้อยๆ เหียอย่างเดียว เหียกะ อันนี้เพราะเฮาหลงผิด เฮากึ๊ดผิดไป เฮาบ่ได้หันต๋ามความเป๋นจริง ถ้าเฮาพิจารณาอย่างอี้ เฮาก็ได้ฮับความกระจ่างแจ้ง แล้วเฮาก็สบายใจ๋ ศรัทธาญาติโยม บ่เฉพาะก๋านพลัดพรากจากกั๋นเต้าอั้นนะ ญาติโยมนะ ในตางพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้าก็ยังสอนหื้อเฮานึกเถิงความจริงของชีวิตในแง่อื่นๆ ความจริงนี่เป๋นสิ่งตี้ดีตี้สุด บ่มีอะหยังตี้เกิดเกินความจริงไปได้ เพราะชีวิตของเฮาก็ต้องอยู่กับความจริง หนีความจริงไปบ่ได้ เพราะฉะนั้นในก๋านดำเนินชีวิต เฮาควรจะนึกเถิงความจริงข้อนี้ แล้วก็วางใจ๋ต่อความจริงหื้อถูกต้อง แล้วความจริงนั้นเปิ้นก็เป๋นประโยชน์แก่ชีวิตเฮา เฮาจะหนีหรือจะสู้ ความจริงเปิ้นก็อยู่หั้นน่ะ ถ้าเฮากั๋วความจริง ความจริงก็จะเป๋นโต้ษแก่เฮา แต่ถ้าเฮาฮู้ความจริง ความจริงก็เป๋นประโยชน์แก่เฮา ความจริงนั้นบ่มีรสชาติว่าจะส้มจะหวาน จะหวานจะมันจะเก็มจะลำกาอย่างใดกา เหมือนอย่างตี้เฮา เรื่องตี้เฮาสนุกสนานกั๋นเนี่ย ความจริงนั้นก็เหมือนกับน้ำบริสุทธิ์ตี้มีรสจืด แต่รสจืดของน้ำตี้บริสุทธิ์นั้นน่ะ เป๋นสิ่งตี้ชีวิตต้องก๋าน ถามว่าเฮากิ๋นน้ำหวานน้ำหยัง สุดท้ายก็มาลงตี้น้ำจืดเนี่ย จะกิ๋นอะหยังก็จ้างอะ เรียกว่าสะอาดคอ ลูกอมลูกหยังนะ น้ำหวาน น้ำส้ม น้ำนั่น กิ๋นลำ สุดท้ายก็ตบท้ายด้วยน้ำบริสุทธิ์ น้ำสะอาดตี้มีรสจืด เฮาอาจจะต้องก๋านรสอะหยังต่างๆ มากมาย ตึงรสหวาน รสมัน รสเก็ม รสอะหยังสารพัด หื้อเฮาได้กิ๋น หื้อเฮาสนุกสนานตื่นเต้นไป แต่ในตี้สุด เฮาก็บ่ป๊นตี้เฮาต้องก๋านรสจืดของน้ำบริสุทธิ์ น้ำสะอาด ซึ่งเป๋นสิ่งตี้ชีวิตเฮาต้องก๋าน ในตางนามธรรมก็อย่างเดียวกั๋น ญาติโยม ชีวิตเฮาก็ต้องก๋านรสจืดของความจริง ความจริงเป๋นรสจืดอย่างสนิท เถิงแม้ใผบ่ชอบ ก็บ่มีใผหนีความจริงไปบ่ป๊น แต่ถ้าเฮาฮู้เต้าตันมัน ความจริงก็จะหื้อประโยชน์ในก๋านดำเนินชีวิตของเฮาอย่างหาตี้สุดเลย เพราะฉะนั้นญาติโยม ในตางพุทธศาสนา เปิ้นก็หื้อเฮาระลึกนึกเถิงความจริง ความจริงของชีวิตเป๋นธรรมดา แล้วพระองค์ องค์พระสัมมาสัมพุทธเจ้าได้วางหลักก๋านสอนไว้ บ่ใจ้เพียงแต่ระลึกเต้าอั้น แต่ก็ยังหื้อพิจารณาแถมตวย โดยความจริงมีห้าประก๋าน ความจริงตี้เฮากู้คนควรพิจารณาอยู่เสมอ พิจารณาอยู่เนืองๆ ในภาษาพระเปิ้นว่าพิจารณา อภิณหปัจจเวกขณะห้า ใจ๋ความหื้อเฮาพิจารณาอยู่เนืองๆ ว่า นึ่ง เฮามีความแก่เป๋นธรรมดา เฮาจะล่วงป๊นความแก่ไปบ่ได้ สอง เฮามีความเจ็บไข้เป๋นธรรมดา เฮาบ่ล่วงป๊นความเจ็บไข้ไปได้ สาม เฮามีความเจ็บต๋ายเป๋นธรรมดา เฮาบ่สามารถจะล่วงป๊นความต๋ายไปได้ สี่ เฮาต้องพลัดพรากจากของฮักของชอบใจ๋เป๋นธรรมดา แล้วก็ห้า เฮามีกรรมเป๋นของของต๋น เป๋นทายาทของกรรม มีกรรมเป๋นเผ่าพันธุ์ มีกรรมเป๋นก๋ำเนิด มีกรรมเป๋นแดนเกิด เป๋นพวกพ้องของกรรม ทำกรรมไว้ ดีก็ต๋าม ชั่วก็ต๋าม จักได้ฮับผลของกรรมนั้น จักเป๋นทายาทของกรรมนั้น นี่ อันนี้คือความจริงตี้เฮาจะต้องพิจารณาอยู่เนืองๆ เปิ้นฮ้องว่าหมั่นพิจารณา อภิณหปัจจเวกขณะ ความจริงหมู่นี้เป๋นสิ่งตี้กู้คน บ่ว่าบุรุษสตรี บ่ว่าคฤหัสถ์ จาวบ้าน บรรพชิต ภิกษุ สามเณร ควรจะต้องพิจารณาอยู่เสมอ ห้าประก๋านนี้ เป๋นความจริงเตี้ยงแต๊แน่นอนตี้เฮาอาจจะบ่พิจารณา บางทีอาจจะนึกบ่เถิงเปิ้น จีวิตของเฮาก็ต้องเป๋นไปต๋ามนั้น เพราะฉะนั้นญาติโยมท่านผู้ฟัง ในเมื่อเฮาต้องปบต้องเจอ ต้องเป๋นอย่างอั้นแล้ว เฮาก็เผชิญหน้ากับมันเหีย แล้วก็เอามันมาพิจารณา เอามาใจ๊ประโยชน์เหียเลย เพราะเฮาจะเลี่ยงอย่างใดก็ตึงเลี่ยงบ่ป๊นอะ ตึงห้าข้อเนี่ย แม่นก่อโยมเนาะ เมื่อเฮาเลี่ยงบ่ป๊น เฮาก็อยู่กับเปิ้นเหียกา อย่างข้อนึ่งเนี่ย เฮามีความแก่เป๋นธรรมดาเนี่ย เฮาจะล่วงป๊นได้ก่อ เมื่อล่วงป๊นบ่ได้ก็ต้องอยู่กับความแก่หื้อได้ เฮามีความเจ็บไข้เป๋นธรรมดา เฮาจะหนีไปไหนความเจ็บไข้ เถิงเวลาก็ต้องเป๋นไปอย่างอั้น เฮามีความต๋ายเป๋นธรรมดา เฮาจะหนีไปไหน ผลสุดท้ายเฮาต้องอยู่ เฮาต้องปะความต๋าย เฮาต้องพลัดพรากจากของฮักของหวงของชอบใจ๋ เถิงเวลาเฮาก็ต้องประสบ แล้วเฮามีกรรมเป๋นของต๋น เฮาหนีกรรมไปบ่ได้ เฮาก็จ้องต้องยอมฮับ แล้วก็อยู่กับเปิ้น เอามาใจ๊ประโยชน์ คือเอามาพิจารณา เถิงต๋อนนี้เฮาก็เอาความจริงห้าประก๋านเนี่ย เป๋นความจริงตี้มีในชีวิตของเฮากู้คน เอามาใจ๊ประโยชน์ สามข้อแรกจัดได้เป๋นชุดนึ่ง คือเฮามีความแก่ ความเจ็บ ความต๋ายเป๋นธรรมดา อันนี้เป๋นเรื่องของสิ่งตังหลายตี้มีความบ่เตี้ยงแต๊ ชีวิตของเฮาก็อย่างเดียวกั๋นกับสิ่งตังหลายในธรรมชาติ ผ่อตี้ตั๋วของเฮา ชีวิตของเฮาก็เป๋นไปต๋ามกฎธรรมชาติ มีก๋านเปลี่ยนแปลงไปต๋ามเหตุต๋ามปัจจัย ร่างกายของคนเฮานี่ญาติโยม ตลอดจ๋นเถิงชีวิตตึงหมดของเฮาเนี่ย เกิดขึ้นจากขันธ์ห้ามาประกอบกั๋น เริ่มตั้งแต่ธาตุสี่เป๋นต้นมาประชุมกั๋น เมื่อมีเหตุมีปัจจัยหื้อมันเกิดขึ้น มันก็เกิด เมื่อเหตุปัจจัยเคลื่อนแปรผันไป ผลสุดท้ายก็ต้องแตกสลาย ชีวิตก็สิ้นสุดลง ในแง่นี้ชีวิตของเฮาก็เป๋นไปต๋ามกฎธรรมชาติอย่างเดียวกั๋นกับสิ่งอื่นตังหลายตี้มีอยู่บนโลกนี้ ต่อไปชุดตี้สอง ก็คือข้อตี้สี่ตี้ว่าเฮาต้องมีความพลัดพรากจากของฮักของชอบใจ๋ อันนี้เป๋นแง่ตี้ชีวิตของเฮาไปสัมพันธ์กับคนกับสิ่งภายนอก ไปสัมพันธ์กับสภาพแวดล้อม ข้อนี้ความหมายตี้สำคัญมีความหมาย อย่างน้อยเฮาต้องเข้าใจ๋ว่าตั๋วเฮาเองก็ดี คนตี้เฮาฮักก็ดี สิ่งของตี้เฮาหวงแหนก็ดี ตลอดจ๋นเถิงทุกสิ่งอย่างตี้เฮาไปเกี่ยวข้องในโลกนี้ก็ดี ตึงสองฝ่ายนี่ก็ตกอยู่ภายใต้กฎธรรมชาติ ต่างก็มีความเป๋นไปต๋ามเหตุต๋ามปัจจัย เมื่อต่างฝ่ายต่างเป๋นไปต๋ามเหตุต๋ามปัจจัย ต่างฝ่ายต่างก็มีก๋านเกิดขึ้นเบื้องต้น มีก๋านดับสลายไปในตี้สุด มันก็ต้องมีก๋านพลัดพรากจากกั๋นไปเป๋นธรรมดา อันนี้ผ่อในแง่ตี้ชีวิตของเฮามีความสัมพันธ์กับคนอื่นกับสิ่งอื่น อันนี้เป๋นชุดตี้สอง ต่อไปชุดตี้สาม ก็ได้แก่ข้อตี้ห้าตี้ว่า เฮามีกรรมเป๋นของตั๋ว ข้อนี้บอกเลยญาติโยม นะ ก็คือบอกหื้อผ่อลึกลงไปในชีวิตของเฮา หื้อผ่อยาวๆ อดีต ปัจจุบัน อนาคต ผ่อต๋ามความเป๋นจริงของชีวิตตี้ผ่านมาแล้วเถิงปัจจุบัน แล้วก็สืบต่อในอนาคต จะเป๋นอย่างใด ตึงหมดเป๋นเรื่องของกรรม พร้อมกั๋นนั้นก็บอกหื้อฮู้ว่า มนุษย์เฮานี้มีความพิเศษตี้สามารถจะสร้างเหตุปัจจัยได้ มนุษย์บ่ใจ้เป๋นไปต๋ามเหตุต๋ามปัจจัยอย่างเดียวเต้าอั้น ยังสร้างเหตุปัจจัยได้ตวย อันนี้เป๋นความสามารถพิเศษของมนุษย์ คือก๋านสร้างกรรม ทีนี้เฮาก็ผ่อต่อไปแถม บ่ากองเฮาทำอะหยังลงไปนะ ก็คือทำกรรมแล้ว ก๋านกระทำก็คือเหตุปัจจัยตี้เฮาสร้างขึ้น บ่ากองเฮาสร้างเหตุปัจจัยขึ้นมาแล้วนั้น เหตุปัจจัยนั้นก็กลับมาสร้างตั๋วเฮา หมุนเวียนปิ๊กมาทำหื้อชีวิตของเฮาเป๋นไปต๋ามกรรม คือก๋านกระทำเป๋นเหตุเป๋นปัจจัยมาแหมต่อนึ่ง ตางพระต้านก็เลยบอกเฮา บอกว่าเฮาทำกรรมเสร็จแล้ว เฮาเป๋นเจ้าของกรรมเฮา เป๋นของของเฮา เพราะเฮาไปทำมันขึ้นมา สร้างมันขึ้นมา มันเป๋นสมบัติของเฮาอย่างแต๊จริง แล้วกรรมของเฮานั้นน่ะ ก็ลิขิตชีวิตของเฮาหื้อเป๋นไปต่างๆ นานา แล้วกรรมของหมู่มนุษย์ ตั้งแต่ค่านิยมของสังคมอย่างนี้เป๋นต้น ก็ปรุงแต่งวิถีทางโลก แล้วก็สังคมหื้อเป๋นไปต๋ามกระแสของเขา ข้อสังเกตสำคัญก็คือว่าต๋อนแรก ต้านบอกว่าชีวิตของเฮาเนี่ย ทุกสิ่งตี้เฮาเกี่ยวข้องเป๋นของบ่เตี้ยง ตกอยู่ภายใต้กฎธรรมชาติตี้เกิดขึ้นแล้วต้องเปลี่ยนแปลง ในตี้สุดก็ต้องเสื่อมสลาย ลับหาย พลัดพรากจากกั๋น แต่ความเปลี่ยนแปลงนั้นบ่ใจ้เป๋นไปอย่างเลื่อนลอยเน่อ ญาติโยม เป๋นไปต๋ามเหตุต๋ามปัจจัย แล้วมนุษย์เฮาก็มีความพิเศษ เป๋นผู้ตี้สร้างเหตุสร้างปัจจัยได้ เพราะฉะนั้นชีวิตสังคมจะดีจะฮ้าย จะเสื่อมก็ว่าเจริญ ก็อยู่ตี้ก๋านทำ ก๋านสร้างสรรค์ แล้วก็เตือนแหมในตี้สุดแหมว่าสิ่งตี้เฮาทำไปนั้น ก็เป๋นเหตุเป๋นปัจจัยตี้สร้างสรรค์หรือทำลายชีวิตของเฮาแล้วก็สังคม เฮาก็พิจารณานะ ศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ ป้อแม่ศรัทธาญาติโยม ได้อู้ไปอู้ไปก็ โอ้ ปอ 45 นาทีแล้ว แต่วันนี้มีเวลาอยู่ตวยกั๋นชั่วโมงเดียว ก็เดี๋ยว 4 โมงเถิง 5 โมงก็ต้านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง แล้วก็ช่วง 5 โมงเถิง 6 โมงปู๊นแถมกำในเครือข่ายคลื่นสีขาว ส่วนญาติโยมตี้ฟังตาง 96 นี่ก็ตึก 5 โมง ญาติโยมตี้ฟังตางเมืองฝางปู๊นก็ตึก 5 โมง โอ้ ตะคืนนี่ตางเมืองฝางโทรมาอดอดเนาะ เป๋นว่าตะวานี่ รายก๋านตางเวียงป่าเป้าเปิ้นบ่ลิงก์มาสักกำ อาตมาก็บ่ได้อยู่วัดเหีย ตางผู้ควบคุมเสียงคงจะเปิดธรรมะ เปิดอะหยังเข้าใส่ แล้วก็ตางเมืองฝาง ต้านเจริญเปิ้นคงจะเอาเทปเก่าเข้าใส่ ต๋อนบอกเบอร์โทรน่ะก็ปะโธ่ ถูกได้ปิดไว้เหีย ก็มาอั้นเนี่ยโทรมาอดโอหด เพราะว่าเป๋นเทปเก่า ตี้เปิ้นเอาเปิดซ้ำเข้าไปนะ แต่ก็ดี ญาติโยมได้ฟัง ได้ฟังเพิ่มเข้าไปแถมกำ ก็อันบึดเมื่อนึ่ง วันนี้วันตี้ 25 เนาะ ตี้วัดสันต้นแหน หรือว่าวัดชัยพฤกษาวาส สันต้นแหน ตำบลแม่คือ อำเภอดอยสะเก็ด ก็ตั้งแต่ทุ่มเกิ่ง 2 ทุ่มเป๋นต้นไปเน่อ บึดก็ไปปะกั๋นตี้แม่คือดอยสะเก็ด แล้วก็วันก่อนก็ วันก่อนวันศุกร์ก็วันใด แจ้งผ่านในรายก๋าน ก็ลองคืนนี้ลองไหลไปฟังผ่อเนาะ ปรากฏว่าเปิ้นจะเริ่มวันตี้ 23 ว่ะ เป๋นวันศุกร์กั๋นเนาะ อาตมาแจ้งว่าวันตี้ 22 หลวงพ่อมณิษฐ์ก็ดี ญาติโยมหลายคนคงจะไหลไปบ่ปะ ก็ตั้งคืนนี้ก็ลองฟังผ่อได้เนาะ ตี้ 99.25 ตรินคำเรดิโอ ตี้บ้านหนองแยง ตำบลป่าไผ่ อำเภอสันทรายนะ 99.25 ตี้บ้านหนองแยง ตำบลป่าไผ่ อำเภอสันทราย เจียงใหม่ สถานีวิทยุรินคำเรดิโอ ตั้งแต่ 2 ทุ่มเถิง 4 ทุ่มเนาะ 2 ทุ่มป๋ายน้อยๆ เนี่ย บึดเมื่อนึ่งก็ฟังอาจ๋ารย์วรรณชัยเขา เปิ้นจะมาสนทนาธรรม 2 ทุ่มป๋าย ปี้น้องสันทรายดอยสะเก็ดเนี่ย คงจะฟังชัดอยู่ สารภี สันทราย ดอยสะเก็ด อำเภอเมืองนี่บ่แน่ใจ๋ จะได้เบิดตึงหัวเนาะ นะ ก็ขออนุโมทนา อันนี้เปิ้นเป๋นสถานีประเภทธุรกิจ ญาติโยมตี้เฮาฟังกั๋นอยู่นี่ 96 ก็ดี ตี้วัดฝายหินนี่ก็ต๋าม อันนี้เป๋นวิทยุประเภทสาธารณะ คือวัด สถาบันก๋านศึกษาอย่างอี้นะ เปิ้นฮ้องว่าวิทยุสาธารณะ แต่ถ้าว่าแหมประเภทนึ่งก็เป๋นประเภทชุมชน บางตี้ก็ตั้งไว้ในวัด แต่ว่าเป๋นประเภทชุมชน ส่วนใหญ่เฮาก็คุ้นเคยวิทยุชุมชน วิทยุชุมชนนั่นนะ แต่มีแหมประเภทนึ่งก็ อันนี้เปิ้นเป๋นสถานีวิทยุตี้เปิ้นประกอบธุรกิจ ก็มีก๋านโฆษณา มีสปอนเซอร์ มีห้างร้านอะหยังต่างๆ เข้ามา อันนั้นเปิ้นเป๋นวิทยุธุรกิจ แต่วิทยุธุรกิจเปิ้นก็มีจิตเมตต๋าอันเป๋นกุศล เปิ้นก็เกาะสัญญาณเอารายก๋านธรรมะไปหื้อผู้ฟัง หื้อคนฟังได้ฮับฟังสาระธรรมะ อย่างตี้เปิ้นฮับสัญญาณตี้อาตมาเขาจัดเนี่ย ตี๋ 5 ไปก็มีประมาณ 10 กว่าสถานี เมื่อแลงตั้งแต่ 6 โมงเกิ่ง ทุ่มป๋าย 2 ทุ่มไปก็มีประมาณ 10 กว่าสถานี หลายตี้หลายแห่ง เมืองน่าน ลำปาง พะเยา แป้ เปิ้นก็ฟังกั๋นนักกั๋นหลายอยู่นะ แต่ 96 เฮานี่ก็ครอบคลุมเจียงใหม่ละปูนนี่เนาะ จะข้ามไปเจียงฮายพ่องบางตี้ อย่างตัง 104.5 นี่ก็ข้ามไปตังเวียงป่าเป้าปู้นพ่อง ปู้น ไปออกตังเวียงกะหลง ไปออกตังเวียงป่าเป้าปู้น เปิ้นก็ได้ฟังอะนะ ขวายมาหน้อยเปิ้นก็ไหลไปตังเวียงป่าเป้าปู้นเนี่ย ก็ดีนะเนาะ ญาติโยมต้านตังหลาย เอาละเนาะ ค้างแถม 10 นาที ต่อไปนี้ก็จะลองฟังญาติโยม เพราะว่าลุกกั๋นมา ตื่นเจ๊าขึ้นมา วันนี้เป๋นวันแรกตี้อาตมาภาพเข้ารายก๋านในช่วงเจ๊า วันพูกก็ วันพูกวันจันทร์นี่อยู่ตวยกั๋น 2 ชั่วโมง วันนี้อยู่ตวยกั๋นชั่วโมงเดียว วันก๋านก็ชั่วโมงเดียวในช่วงตี๋ 3 นี่นะ แต่ว่าเมื่อแลงจันทร์เถิงศุกร์นี่ อยู่กั๋นวันละชั่วโมง ชั่วโมง ชั่วโมง ถ้าวันปุธกับวันพฤหัสนี่ก็ 2 ชั่วโมงนะ 3 โมง บ่าย 3 เถิงเวลา 5 โมง ญาติโยมจะโทรเข้ามา มาอู้มาจ๋าแจ้งผลก๋านฮับฟัง อาตมาภาพบ่ได้อู้ต๋นเดียวอี้นะ ยังมีคนฟังอยู่อีกอะ โทรเข้ามาตี้เบอร์ 0998366322 ฮับก่อนเนาะ ฮับสาย เจริญปอน ไหว้สาเจ้า จากตางใด แม่ริมเจ้า แม่ริมนี่สะลวงกา เจ้า สะลวง ปากตางสะลวง เจ้า ฟังชัดดีกา เจ้า ฟังชัดดีกา มันดังโซ่ๆ ซ่าๆ ของเนี่ยจ้ะ อย่างโซ่ๆ ซ่าๆ จะได้ เจ้า มันดังดักผ่อง ดัก ดักผ่อง หลับน้ำผ่องเนี่ย ดังผ่องเนี่ยจ้ะ แม่หลับก็ว่ามันอย่างใด เป๋นต๋าวิทยุก็ว่าเป๋นต๋าแม่ วิทยุ ไทยวิทยุนะ นั่น ก็เดี๋ยวฟังคนอื่นผ่อกะ ฟังคนอื่นผ่อเนาะ เจ้าก็เลื่อน เลื่อน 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 ฟังดังเปิ้นกำเนี่ย ถ่านก็บ่ฮู้ ถ่านจะหมดก็บ่ฮู้ อาจจะแม่น นั่นน่ะ ฮะ เดือนป๋ายกัน โอ้ เป๋นเดือนป๋ายแล้วก็ถ่านจะหมดแล้วกะ โมทนาเน่อ โทรศัพท์แม่ดับไปละ แม่นหยัง เดี๋ยวก็ดับ เดี๋ยวก็ดัง เดี๋ยวก็ดัง เดี๋ยวก็ดับ มันเป๋นต๋าหยัง แล้วคนอื่นเป๋นใด ญาติโยมลองโทรมาบอกเขาลอ เหมือนกั๋นกา เป๋นบางคนกา มันบ่ใจ้เตื้อก็เป๋นโทรศัพท์นะ ถ่านหมดก็โต้ษเครื่องส่งบ่ดี สถานีดับ เฮาก็ต้อง เดือนป๋ายนี่ต้องเปลี่ยนละ ถ่านนะ เจริญปอน กราบไหว้สาเจ้าค่ะ จากตางใด โรงพยาบาลบางนา เจ้า เป๋นใดพ่อง ชัดเจนเนาะ อันนี้ใจ๊ไฟ นี่ นั่นน่ะฮะ มันเป๋นหยังลูก มันหลายสาเหตุนะ ชัดเจน มันมีหยังเนาะ ชัดเจน ใจ๊ถ่าน โอ้ ลงบ่ดี แต่ก่อนนี่นะ ชัดเจน โยมโทร เสียบปลั๊กไฟนี่ ชัดเจนเน่อ ฟังกราบไหว้ กราบพระด้วยเจ้าละเน่อ โมทนา เอาพระพุทธเจ้าละเจ้า กราบไหว้สาเจ้า อ้าว สาธุ เป๋นบางคนนะฮะ โยมบอกอี้ก็ ศรัทธาญาติโยม วิทยุเป๋นอะหยังก็กังวล ก็โยมลองเช็คดีๆ เนาะ ลองเช็คผ่อ นะ ลองเช็คดูดีๆ 0998366322 มีก็เข้ามา จะอู้จะจ๋าก็ขอเจริญปอนโทรเข้ามา วันนี้อยู่ตวยกั๋นชั่วโมงเดียวเนาะ วันพูกก็มาอู้กั๋นไป 2 ชั่วโมง วันพูกจะอู้รายละเอียดตี้จะไปตานกฐิน วันพูกก่อนเนาะ อู้วันจันทร์ เวลานักดี ก็จะอู้เฉพาะช่วงเจ๊าเต้าอั้นน่ะนะ คนบ่ปอหลายเต้าใด เอาคนตี้ใส่ใจ๋แต๊ๆ คนตี้ติดต๋ามแต๊ๆ เจริญปอน ไหว้สาเจ้า อ้าว จากตางใด วัดเกตการามเจ้า เกตการาม แม่จันติ๊บเนาะ ว่าจะได้แม่จันติ๊บ แม่จันติ๊บ เจ้า ตั้งแต่สวดมนต์แม่จันติ๊บ ชัดเจนดีเนาะ ชัดเจนดีเจ้า ดีกะ วันนี้ ดี อย่าคุกคักสักอย่างเลยวันนี้เจ้า นั่น มันเตื้อก็เป๋นต๋าวิทยุเฮาน่ะเนาะ เจ้า เป๋นต๋าวิทยุเฮา เป๋นต๋าสถานีเฮาปุ้น เจ้า เครื่องส่งอะหยังของเปิ้นนี่มันเป๋นหยังอ้อ ตุ๊กเจ้าเหมือนกั๋น ฮู้แต่ เจ้า เพราะว่าคืนนี้ไปฟังธรรมอันธรรมะสัญจร อบต. มา อ๋อ ตี้ไหน อบต. ไหน ม่วงเถิงบ้านนะ เจ้า อบต. ไหนแม่ ตี้อันวัดเมืองก๋ายเจ้า อ๋อ เมืองก๋าย เปิ้นไปรวมกั๋นหั้นกา เจ้า ไปรวมตี้หั้นเจ้า ดีกา โอ้ ใค่หื้อเปิ้นเยียะ เปิ้นทำกั๋นเยียะหลายๆ ตี้เนาะ เจ้า ทำกั๋นไปหลายๆ ตี้ เจ้า ทำไป อนุโมทนาเน่อ เจ้า ก๋ำลังใจ๋ อยู่ดีมีสุข เจริญปอน จากตางใด กราบ เวียงต้าก๋านเจ้า ไหว้สาเจ้า อ้าว ว่าจะใดเวียงต้าก๋าน คนเฮาเกิดมาก็อย่างโม่งนั่นนะ นั่นกะ น้อยมาก็จุกมาก็หล่น เป๋นหน่วย เป๋นจี๋ เป๋นดอกเนี่ย ถ้าเฮาบ่ยอมฮับ ก็แสดงว่าเฮาเอาบ่าม่วงกิ๋นนิ้วตลอด เถิงเวลามันต้องใหญ่ มันต้อง บ่าม่วงมันต้องสุกห้ามๆ มันต้องสุกเต็มตี้ มันต้องสุก มันต้องหล่นจากต้น แน่นอน แน่นอน เหมือนบ่าม่วง โดนกั๋นหลอกเจาะให้ก่อน ได้โดนนก นกกิ๋นก้า แมงเจาะไปก้า เนี่ย หลุดเสียก่อนไป ลมหลวงมา ปึ้งก็ใส่ตกไปเหีย เกิดมาก็หมอกตอนฟืนตอนนึ่ง อย่างพระครูว่าแต๊ นั่น แน่นอน เที่ยงแท้แน่นอน รอวันเผา ชัดเจนดี โมทนา เจ้า ก็สำคัญ ต๋อนเฮาอยู่เนี่ย ญาติโยมหื้อมีอะหยังหล่อเลี้ยงใจ๋ดีๆ เน่อ มีความดี มีบุญกุศล หล่อเลี้ยงใจ๋ไป เจริญปอน ติดแล้วเนาะ อันนี้ ดักจื้อกื้อกระด้างไปเลย เอามาใหม่แถม 2 นาที 0998366322 ถ้าว่าวันติ๊ดกับวันก๋านนี่ก็วางสายปอให้ปอดี มอก 10 นาที มอกฮู้ว่ามีคนฟังเนาะ แต่เป๋นเมื่อวานนี่ก็วางสายเมินน้อย เปื้อมีกำถาม ม่วนเวลาญาติโยมเขาถามอะ เจริญปอน ครับผม จากตางใด แม่ริมครับ แม่ริม แม่ริม ครับ เอา ดอนแก้วนะ บ้านดอนแก้ว ดอนแก้ว อายุเต้าใดปอออก 67 แล้วครับ 60 ป๋ายแล้ว ฟังกั๋นตลอดเนาะ ครับผม ชัดดีนะครับ ชัดดี ลุกเจ๊าก่อ ลุกกี่โมงแล้ว ก็ลุก ลุกมา 3 โมง ติดต๋ามกั๋นมาเมินแล้วกา ครับ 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 ตำรวจก็ย้อนแล้วครับ โอ้ ดีแล้วกา ไป ตชด. อ๋อ โอ้ ดีแล้วเน่อ ครับ อยู่ดีมีสุข เอาละ ญาติโยม ขอบคุณ สายสุดท้าย อยู่แม่ริม เอาเต้าอี้ก่อน หมดเวลา เวลาหมด หมดเวลาก็ลาศรัทธา ท่านพระครูเปิ้นมารอท่าแล้ว ท่านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง เป๋นประจ๋ำกู้วันอาทิตย์ เวลาตี 4 เถิงตี 5 ตี้สถานีวิทยุแห่งนี้ แล้วก็